크고 두껍고 길수록 턱을 더 많이 내밀어야 된단 말이에요. 그러다 보니까 계속 이렇게 내밀 정도로 상당히 무리해서 쓰고 있었는데 방법이 없었던 거예요. 그러다가 이제 이 혀를 잡는 이 혀가들을 보고 이제 오게 된 거죠. 이게 이제 그분이 했던 거와 같은 디자인인데요. 자, 아래턱을 전에는 이렇게 빼고 있었었는데 이거는 되게 힘들겠죠. 턱을 앞으로 많이 빼니까. 지금 한 거는 턱이 나오는 듯 안 나오는 듯 살짝 정도 나오게 하고 이렇게 뒤쪽에서 혀를 잡았단 말이죠. 혀가 이 안에 딱 들어가니까 더 뒤로 안 밀리겠죠? 이게 조절기를 달아준 이유가 턱을 더 앞으로 내밀 수도 있고